헬로 엑셀 장인. 오늘 날짜에 샵으로 표시되는 그 이슈를 세 가지로 알아볼 건데, 첫 번째, 마우스 포인터를 대면 샵일 때는 툴팁이 나와요. 아래 날짜로 입력이 되어 있어요. 또 수식 입력줄 봐도 날짜로 입력이 되어 있습니다. 근데 샵이 보이는 건 열 너비가 좁은 거예요. 넓히면 해결되고, 두 번째 이슈는, 자, 이거는 날짜가 아닙니다. 실제 값이 큰 숫자예요. 일반 숫자. 근데 표시 형식을 날짜로 했기에 샵이 나온 것이고, 일반으로 하면 제대로 나옵니다. 세 번째 이슈는 음수 날짜인데, 수식으로 파란 셀에서 녹색 셀을 좀 뺀 거예요. 작은 날짜에서 큰 날짜를 빼니까 이게 음수가 돼서, 음수가 일반 숫자는 가능한데 날짜일 때는 안 되는 거예요. 표시 형식을 일반으로 하면 되겠습니다. 그러면 기간이 나오는데 마이너스 24라는 거죠. 자, 일반으로 이렇게 하면 되겠습니다. 참고로 날짜는 가장 큰 날짜가 9999년 12월 31일이고 가장 작은 날짜는 1900년 1월 1일이에요. 근데 이거를 일반으로 하면 이 숫자하고, 이 숫자가 가장 큰 날짜예요. 근데 이게 더 커지니까 그랬던 거고, 또 하나 날짜 연 월일 구분자는 하이픈인데, 또는 슬래시 입력해도 돼요. 슬래시나 하이픈이나 둘 다 하이픈으로 바뀌는데 점으로 하면 안 됩니다. 이게 점으로 누르면 구분자가 점인 경우는 이건 문자예요. 날짜가 아니라. 알아놓으시고 마치겠습니다. 굿바이.